นี่คือข้องบริเวณดอนสวรรค์เด้นี่ ข้องเด้นี่ มื้อนี้ผู้ข้าปานคำสิมาตีข้องเด้อ มาตีข้องดอนสวรรค์ละมาแล้วมื้อนี้ ตี 3 บาทได๋ ตอนนี้ข้องเก่า ข้องใหม่ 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 ตอนนี้ข้องเก่าเลยนี่ เสียงสิคือเดียวอยู่บ่เนาะ ข้องเก่า ข้องใหม่ อันนี้ข้องเก่าเด้ นี่กองเพลง กองเพลงนี่ มาก็ตีกองเพลง ลองเบิ่งเนาะ อันมาอะไรก็ขอตีกองเพลงเด้อ จะอย่าทางเนาะ ข้าปานคำประชุม มาถ่ายนางน้อยก็มาตีกองเพลง บ่เคยตีดอกกองเพลง ก็ตีเป็นลักษณะ แต่ว่าลองตีลองเบิ่งเนาะ ตีแล้ว กองเพลงก็ได้ ข้องก็ตีแล้ว นี่ข้องกองเพลงก็ได้ตีมื้อนี้ ตีทั้งข้อง ตีทั้งกองเพลง นี่ล่ะกองเพลงข้อง อยู่ดอนสวรรค์ล่ะนี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำประชุมพามาเบิ่งกองเพลงดอนสวรรค์ได้ ตัวนี้ยังบ่ได้ตีนี่ ตัวนี้ก็ตีลองเบิ่งเนาะ ตัวนี้ก็ตีลองเบิ่ง โอ้ ดังคือใหญ่ ตัวนี้ก็ได้ดังคือกันนะ มาหลายเทื่อได้บ่ได้ตีเด้ มาบ่ได้ตี ตีกองเพลงดอนสวรรค์ล่ะนี่ ตอนเช้ามีผู้ข้าขึ้นเฮือมาดอนสวรรค์เด้ นี่แหละดอนสวรรค์ล่ะนี่ ผู้ข้าปานคำประชุมมาเที่ยวดอนสวรรค์เด้ มาเท่านั้น มาได้กลับเมือเด้ คนบ่พอได้กลับเมือเด้ มื้อนี้มาหลายคนเด้ มื้อนี้ มาหลายบ้านหลายคนเลยง่าย แต่ได้มาในนี้เด้ หลายบ้านหลายคนมานำกันเด้ รวมทั้งผู้ข้าพร้อมได้มา นี่แหละอันเกาะดอนสวรรค์ แล้วอันนี้เขาเจ้าเว้าไปสังเกาะ อันเกาะไม้ๆ เกาะไม้ๆ ก็นี่แหละนี่ เกาะดอนสวรรค์ เกาะไม้ๆ ก็นี่แหละนี่ มีต้นยางหลายๆ ต้นยางก็ได้ กกตาลก็มีได้ นี่แหละเกาะดอนสวรรค์ ตำนานผาแดงนางไอ่อันนี้ ผู้ข้าเอาเรื่องจริง ผ่านจอมาให้เบิ่งเนาะ หม่องนี้ไก่ป่าก็หลายได้หม่องนี้ ไก่ป่าหรือว่านกยูงก็มีได้หม่องนี้ นี่ล่ะศาลาท่าเรือ ดอนสวรรค์ท่าเรือ ท่าเรือล่ะอันนี้ ผู้ข้าเอาเรื่องจริงผ่านจอให้เบิ่งล่ะนี่ นี่แหละศาลากองเพลงเกาะดอนสวรรค์ คักเบิ่งแล้ว ผู้ข้าตีเริ่มม่วนแต่ตึมตึมแต่ละ